시속 160km의 강풍을 몸으로 직접 맞는다면 어떤 느낌일까요? 함께 보시죠. 남성 한 명이 강력한 바람을 마주보고 서 있습니다. 중심 잡기가 도통 쉽지 않아 보이죠? 점프를 해볼까요? 강풍을 이기지 못하고 뒤로 넘어집니다. 미국 워싱턴 산해 기상 관측소 연구원들이 강풍의 위력을 직접 체험하고 있는 건데요. 이날 강풍의 최고 속도는 시속 160km. 정말 어마어마하죠?